알겠습니다. 사찰가부터 해드릴게. 이산 저산 꽃이 피니 분명 곧 봄이로구나. 봄은 찾으러 왔건만은 세상사 쓸쓸하더라. 나도 어제 청춘이 일러니 오날 백발한심하구나. 내 청춘도 날 버리고 속절없이 가버렸으니 왔다 갈 줄 아는 봄을 안겨 건들 쓸 때가 있느냐. 봄아 왔다가 가려거든 가거라. 네가 가도 여름이 되면 녹음방 조성하시라. 옛부터 일러 있고 여름이 가고 가을이 돌아오면 한로상풍 불안해도 제절개를 굽히지 않는 황국 달풍도 거뜬고. 가을이 가고 겨울이 돌아오면 악무간 천찬 바람에 백설만 펄펄 휘날리어 온 세계가 되고 보면은 벌백 설백 전지게 백언지 모두가 백발이 깊어시로구나. 부정 세월은 터덕없이 흘러가고 이내 청춘도 아차 한번 늙어지면은 다시 청춘 어건 어려워라. 어화세상 헌님 내덜 이내 한 말 들어보소. 인생이 모두 다 백년을 산다고 해도 병든 날과 잠든 날 걱정 근심 다 제하면은 단 40도 못 산 인생. 그렇죠. 아차 한번 죽어지면은 봉황산 저누그 거기로구나. 사후에 만반지수는 살아 생전에 일배주만 또 못하느니라. 세워라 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 가가지 말어라. 아까운 청춘도 그리다 녹는다. 세워라 가지 마라. 간혹은 세월을 어쩔 거나 늘어진 개수나무 끝끝들이다 가라 대라 황배 달아놓고 꼭꼭 두시거는 놈과 부모 부려 허는 놈과 경제 화목 못하는 놈 차례로 잡아다가 저 세상으로 먼저 보내버리고 나머지 본님들 서로 모아앉아서 한잔 더 먹소. 그만 먹게 하면서 흐드렁거리고 노라고 세다 말아요.